އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިއަދު ތިކުދިންނާ ބައްދަލުކޮށްލީ ގާބެ އިންސްޓިޓިއުޓުގެ ފަރާތުން ގެނެސްދޭ ހަވާސާ ކޭމްޕް ހަތަރެއްގެ ވަރަށް މުހިންމު މައުލޫމާތުކޮޅެއް ގެނެސްދޭން ވެގެން. މިގޮތުން އެންމެ ފުރަތަމަ ބުނެލަދޭން ބޭނުންވާ ވާހަކަޔަކީ، މިފަހަރު ހަވާސާ ކޭމްޕް ހަތަރެއްގަ ތިކުދިންނަށް މި ކިޔާދެނީ އެސްއެސްސީ އިމްތިހާނުގަ ދަރިވަރުން ވިސްނަންޖެހޭ ހާއްސަ ނުކުތާތައް. މިގޮތުން ދަރިވަރުންނަށް ކިޔާލަދޭނަން ދޭހައިގެ ސުވާލަށް ޖަވާބު ދޭން ޖެހެނީ ކިހިނެއްކަން، ދޭހައިގެ ސުވާލުގެ ޖަވާބު ނުބައިވަނީ ކިހިނެއްކަން، އަދި ދޭހައިގެ ސުވާލުގެ ޖަވާބު ރަނގަޅުކަން ދަރިވަރުން އަމިއްލައަށް ޔަގީން ކުރުމަށްޓަކާ ދަރިވަރުން ކިހިނެއްތޯ ކަންތައް ކުރާނީ އެބައިތައް ކިޔާދެވޭނެ. ދެން މީގެ އިތުރުން އަދި ދަރިވަރުންނަށް ބުނެލަދޭނަން ބޭނުންކުރުމުގެ ސުވާލަށް ޖަވާބު ދޭނެ ގޮތާ، ބޭނުންކުރުމަށްވުރެ މަތީ ފެންވަރުގެ ސުވާލުތަކަށް ދަރިވަރުން ޖަވާބު ދޭނީ ކިހިނެއްކަން ވެސް އިނގޭ. އެހެންމަ އެސްއެސްސީ އިމްތިހާނުން ރަނގަޅު ނަތީޖާ ހޯދަން ބޭނުންވާ ދަރިވަރުންނަށް މި ކޭމްޕް ވަރަށް މުހިންމުވާނެ ވާހަކަ ބުނެލަން. އެއީ އޭ ސްޓާ ހޯދަން ބޭނުންވާ ކުދިންނަށް އޭ ސްޓާ ހޯދާނެ ގޮތުގެ ފުރިހަމަ މައުލޫމާތު އިންޝާﷲ މި ކޭމްޕުގަ ދޭނަން. ހަމަ އެއާއެކުގަ މިހާރު ފާސް ނުވެގެން ބައެއް ކުދިން އެބައުޅޭ، ނުވަތަ ފާސް ނުވާތީ ބިރުގަންނަ ބައެއް ކުދިން އެބައުޅޭ. އެކުދިންނަށް ބުނާލަދޭން އޮތީ ތިކުދިން ފާސްވާވަރުވެސް މި ކޭމްޕުގަ ކޮށްދޭނެޔޭ ﷲގެ ރަޙްމަތްފުޅާއެކުގަ އިނގޭ. އެހެންމަ ކޭމްޕު ކުދިންނަށް ވަރަށް މުހިންމުވާނެ. މި ކޭމްޕަކީ ހަމަ ޕޭޕަރ ތައްޔާރުކޮށްދޭ ކޭމްޕެއް. ކޮންޓެންޓުގެ ބައި އެއްވެސް ވަރަކަށް ކަވަރެއް ނުކުރާނެ. ސަބަބަކީ ތިކުދިންގެ ސްކޫލުގެ ޓީޗަރުންނާއެކު މިހާރު ކޮންޓެންޓް ކަވަރ ކޮށްފަ އޮންނާނެ. އެހެންނު؟ އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންގެ އޮންލައިން ޓިއުޝަންތަކުގަ ވެސް ކޮންޓެންޓް ކަވަރ ކުރުމުގެ ބަޔާ ޓެކްނިކަލް ބައިތައް އެބަ ގެންދަން. އެހެންމަ މި ކޭމްޕު ތިކުދިންނަށް މުހިންމުވަނީ މީ ﷲގެ ރަޙްމަތްފުޅާއެކުގަ މިއަހަރު އާދެ 2026 ވަނަ އަހަރު ބާއްވާ އެސްއެސްސީ އިސްލާމް އިމްތިހާނުން ތިކުދިންނަށް އުއްމީދު ކުރާ ވަރަށްވުރެ ވެސް ރަނގަޅު ނަތީޖާއެއް ގެނެސްދިނުމަށްޓަކާ ސަމްމެ މަސައްކަތް ކުރާ ކޭމްޕެއް. މި ކޭމްޕުގެ ސަބަބުން ތިކުދިންގެ ނަތީޖާ އިންޝާﷲ ހެޔޮ ބަދަލުތަކެއް އަންނާނެ. އެހެންމަ ކޭމްޕުގަ ބައިވެރިވާން ބޭނުންވާ ކުދިން މަތީގަ އޮންނާނެ ގޫގުލް ފޯމް. އެ ފޯމް ފުރިހަމަ ކޮށްލާފަ، ފޯމުގެ ހުރިހާ ސްޓެޕްތަކެއް ފުރިހަމަ ކޮށްލީމަ ތިކުދިންނަށް ކޭމްޕުގަ ބައިވެރިވެވޭނެ. ކޭމްޕު އޮންނާނީ މިއަންނަ ސެޕްޓެމްބަރު މަހުގެ 12 އިން 18 އަށް. ކޮންމެ ރެޔަކުވެސް ރޭގަނޑު 9 އަކުން 10 އަކަށް ކޭމްޕުގެ ގަޑިތައް ކުރިއަށް ދާނެ. އިނގޭ؟